안녕하세요. 긍정의 당뇨맨입니다. 오늘의 측정 음식은 샐러드입니다. 아침에 더부룩할 때 뭔가 먹어야 하긴 할 것 같고, 그렇다고 아무거나 먹을 순 없고, 당뇨인들은 고민이 참 많은데요. 이럴 때 샐러드를 먹는다면 좋겠죠? 오늘 먹는 샐러드는요, 대형마트에서 5,000원 정도에 파는 건데요. 양도 적당하고 치즈도 많이 들어있어서 자주 사 먹습니다. 샐러드 내용물은요, 거의 풀하고 견과류 위주로 되어 있는데요. 병이 있죠? 바로 치즈와 소스. 기존의 치즈는 설탕을 크게 올리진 않았지만 오늘 먹는 치즈는 다코다 치즈인데요. 무척 달아요. 그리고 소스의 양도 만만치 않아서 일부 덜어서 먹었습니다. 그래도 무척 달게 느껴지더라고요. 평소에는요, 샐러드 하나를 다 먹지 못하고 절반 정도 먹는데요. 오늘은 저의 샐러드 기준을 잡기 위해서 하나를 다 먹었습니다. 과연 샐러드의 혈당 어떻게 나올까요? 다코다 치즈 샐러드 혈당 수치: 식전 111, 식후 1시간 157, 식후 2시간 118. 역시 샐러드는 배신하지 않네요. 생각보다 양도 많았는데요. 2시간 혈당이 정상 범위로 들어옵니다. 샐러드만 먹기 양이 차지 않는다면 소스를 좀 더 줄이고 대신 삶은 계란이나 치즈, 우유 등을 같이 먹는다면 완벽한 아침 식사가 될 수도 있을 듯합니다. 저의 식단 개선 프로젝트 샐러드는 안심입니다. 다음 주에도 건강한 모습으로 뵙겠습니다.